วันนี้คนที่เรารักมาจากเราไป สบายดีจ้ะพี่น้อง สบายดีตอนเช้า ตอนเช้าๆ เด้อจ้ะพี่น้องจ้า มาจ้ะ มาจ้ะ มาทำงานกันแต่เช้าเลย มาตักขยะออกจากน้ำก่อน ตัดหญ้าเมื่อวานนี่ขยะเต็ม ตัดหญ้าเมื่อวานนี่ขยะเต็มลงพี่น้อง ตัดหญ้า ตัดหญ้า สบายดีตอนเช้าเด้อจ้ะพี่น้อง ยังเช้าๆ อยู่ตี 5 จ้า ตื่นมาเฮ็ดเวียกแต่เช้าจ้ะพี่น้อง เฮาก็สิมาตักหญ้าออกแต่คลองใส่ไก่ ยามเช้าอันนี้ริบบิ้น เป็นริบบิ้นไล่นกเด้อพี่น้อง นี่แหละยามเช้าจั่งย้านนกมากินปลานะ ปลามันสิขึ้นมาหน้าน้ำมันเด้ มันก็ใหญ่บ่ได้เด้อพี่น้อง ปลาบ่แม่นไข่แล้วบ่จัก จะว่าไข่แล้วบ่จักเนาะ นี่ ยามเช้ามันสิขึ้นมาหน้าน้ำนั่นนี่ ปลามูนบ่ได้ใหญ่ดอกพี่น้อง สิใส่ประมาณนี้แหละ ใส่มองสองมองสาม แต่ว่าถ่ายมันออกแม่แพร่พันธุ์ก่อน ไอ้เฮาเลี้ยงในนี้เฮาแยกออกมาเฉพาะมันนี่ ตาเบิ่งว่า มันสิออกแม่แพร่พันธุ์หลายบ่ อยู่นี่ประมาณ เอาลงประมาณ 100 กว่าตัว 200 แหละ ถ้าเบิ่งว่าลูกมันจะออกหลายบ่ อยู่สระก็หลาย เพราะอยู่สระนี่มีระบบน้ำดี อยู่สระเปิดน้ำตกตลอดเด้ ปลาพวกนี้มันสิมักไอ้น้ำตก มักน้ำไหล พวกเป็นจุ่มๆ อยู่ ลอยเล่นน้ำ เหยื่อก็ยังหลาย สิตักอีกรอบหนึ่งก่อน มันบ่ย้านเด้นะ มันเช้านะ จั่งว่าย้านนกนะพี่น้อง นกปน อันนี้บ่ได้ซูมแล้วจ้ะ ฝ พิ่นบ่ได้ย้าน เพิ่นอันนี้ลอยให้เห็นเลย ดอกบัวฮักก็ออกดอกเดียวพี่น้องเอ้ย ดอกบัวฮักก็ออกดอกเดียว กระถางมันน้อยบ่ เฮาสิเปลี่ยนกระถางใหม่ โอ้ ทั้งผู้ลอยเต็มอยู่ ตื่นเช้ามาก็พอได้แยงปลาให้แล้วพี่น้องจ้า ลอยเลยนะ โอ้ย ตัวนั้นตัวใหญ่แฮง ตัวขึ้นหน้าน้ำนะ เขาว่าจักหน่อยมันก็ไข่ จะมันไข่ก็บ่จักเนาะ นี่ ลอยวนไปวนมา งาม นี่เพิ่นลอยมาอีกแล้ว เพิ่นลอยมาอีกแล้ว ใหญ่เลยเด้อพี่น้อง ตัวแบบว่าไซส์ใหญ่แล้ว กำลังมาแล้ว เพิ่นลอยเล่นไปลอยเล่นมา เพราะยามตอนเช้าสิขึ้นเอาออกซิเจน แต่น้ำเฮาก็บ่ได้ขุ่นเด้ เพราะน้ำเฮามีโซลาร์เซลล์เปลี่ยนตลอดพี่น้อง นี่ งามเลยจ้า ลอยเล่นเต็ม ลอยเล่นน้ำ งาม งามๆ นะพี่น้อง เออ นกบินผ่านมันก็ตก มันก็ตื่นอยู่เด้เนาะ เออ กี้นกบินผ่านนะพี่น้อง ที่มันแตกสวดลงนะ นกบินผ่าน มันก็ตาดีอยู่ซะ นี่ โอ้ ลอยไปฮอดพุ้นแล้วพุ้น เดี๋ยวมันก็สิลอยกลับมา พาพี่น้องซมปลาพี่น้อง ว่านางปล่อยลงอยู่นี่ก็สิประมาณส่ำนี้แหละ 100 กว่าโต เบิ่งให้มันออกแม่แพร่พันธุ์นั่นเด้ มันสิออกหลายบ่ เดี๋ยวเบิ่งมันออกลูกแนวใด อีกจักเดือนหนึ่ง 2 เดือนให้ลูกมันแตกสวดๆ นะแม่ แต่ก็สิดีใจ จักว่ามีแล้วก็บ่จัก บ่ฮู้ บ่จักเนาะ มีปลาน้อยเด็ดๆๆๆๆ อยู่เด้ งามๆ นะพี่น้องเนาะ ฝากบรรยากาศไว้ส่ำนี้เด้อจ้ะพี่น้องจ้ะ พามาดูปลายามเช้า เพิ่นลอยเล่นน้ำสบายดีเด้อจ้ะ